पुरुषो यादि भौतिकः हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवाधिदैविकः यस्तत्रो भयविच्छेदः पुरुषो ह्याधिभौतिकः। हरे कृष्ण। योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवाधिदैविकः यस्तत्रो भयविच्छेदः पुरुषो ह्याधिभौतिकः। అర్థాలు చెప్పించుకుంటారా? హరే కృష్ణ. యహ ఎవడైతే ఆధ్యాత్మిక ఇంద్రియములను కలిగి ఉన్నాడో అయం పురుష పురుషుడు సహ అతడు అసౌ అట్టి ఏవ కూడా అధిదైవిక అధిష్టాన దేవత యహ ఏదైతే తత్ర అచ్చట ఉభయ ఇరువురి విచ్ఛేద వేరు పురుష పురుషుడు హి కొరకు ఆది భౌతిక దృష్టికి గోచరించు దేహము లేదా దేహధారియము జీవుడు. వివిధ ఇంద్రియములను కలిగిన వాడు ఆధ్యాత్మిక పురుషుడనియు ఇంద్రియముల అధిష్టాన దేవత ఆది దైవికమనియు దృష్టికి గోచరించు దేహము అధిభౌతిక పురుషుడనియు పిలువబడును. వివిధ ఇంద్రియములను కలిగిన వాడు ఆధ్యాత్మిక పురుషుడనియు ఇంద్రియముల అధిష్టాన దేవత అధి దైవికమనియు దృష్టికి గోచరించు దేహము అధిభౌతిక పురుషుడనియు పిలువబడును. భాష్యము సరళాదేవి స్టార్ట్ చేయండి. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. భాష్యము. ప్రధాన అంశమగు పరమాత్ముని రూపమున గల పూర్ణ పురుషోత్తముడగు భగవానుడే పరమ నియామక ఆశ్రయై ఉన్నాడు. ఈ విషయమున భగవద్గీత 10.42 యందు ఈ విధముగా తెలుపబడినది. అథవా బహునైతేన కిం జ్ఞానేన తవార్జున విష్ణుభ్యాహమిదం కృష్ణం ఏకాంశేన స్థితో జగత్. విష్ణువు, బ్రహ్మ, శివుడు వంటి అధిష్టాన దేవతలు దేవదేవుడగు శ్రీకృష్ణ భగవానుని యొక్క పరమాత్మ స్వరూప వ్యక్తీకరణలై ఉన్నారు. తన నుండియే సృజింపబడిన ప్రతి విశ్వమునందును ప్రవేశించి అతడు ఆ రూపములందు తనను ప్రదర్శించుకొనును. అయినప్పటికీ నియామకుడు, నియంత్రితుడు అనేది భేదములు మాత్రము నెలకొనియే ఉండును. ఉదాహరణకు ఆహార నియంత్రణ శాఖ యందు
ధ్యాన నియామకుడు మరియు ధాన్య నియంత్రుడు ఒకే హరే కృష్ణ నియంత్రితుడు ఒకే మూలకముతో తయారు చేయబడి ఉందరు. అదే విధముగా భౌతిక జగమునందలి ప్రతి ఒక్కరును ఉత్పత్తులకు దేవతలచే నియంత్రింపబడేది వారు. ఉదాహరణకు మనము ఇంద్రియములు కలిగి ఉన్నను, అవి ఉన్నతములకు అధిష్టాన దేవతలచే నియంత్రింపబడును. వెలుగు లేకుండా మనము దేనిని గాంచలేము. ఆ వెలుగునకు పరమ నియామకుడు సూర్యుడు. సూర్యదేవుడు సూర్యలోకంన నిలిచి ఉండును. అతడే మన అనగా వ్యక్తిగత మనుజులు లేదా ధరిత్రిపై గల ఏ జీవి అయినను కళ్ళను నియంత్రించుచున్నాడు. అదే విధముగా మన ఇంద్రియములన్నీ ఉన్నతులకు దేవతలచే నియంత్రింపబడును. వారును మన వంటి జీవులే అయినను ఒకరు శక్తి నొసగబడిన వారు కాగా వేరొకరు నియంత్రింపబడేవారై ఉన్నారు. నియమింపబడు జీవుడు ఆధ్యాత్మిక పురుషుడని పిలువగా నియామకుడు అధిదైవిక పురుషుడని పిలువబడును. వివిధ రకములకు కామ్య కర్మల వలనే భౌతిక జగత్తునందు ఈ స్థితులు గోచరించుచున్నవి. ఉన్నత శ్రేణి పుణ్యకర్మ ద్వారా ఏ జీవుడైనను సూర్యదేవుడు లేదా బ్రహ్మదేవుడు గాని లేదా ఉన్నత లోకములందు మరి ఏ ఇతర దేవత గాని కావచ్చును. అదే విధముగా అధమ శ్రేణి కామ్యకర్మల కారణమున జీవుడు ఉన్నత శ్రేణి దేవతలచే నియంత్రింపబడును. అనగా ప్రతి జీవుడు పరమాత్ముని పరమ నియంత్రణకు లోబడియే ఉండను. అతడే ప్రతి ఒక్కరిని నియామకుడు. ప్రతి ఒక్కరిని నియామకుడు నియంత్రితుడు అనేది వివిధ స్థానం. అతడే హరే కృష్ణ మాతాజీ. ఎక్కడో హెయిర్ మార్క్ పెట్టండి మాతాజీ. హరే కృష్ణ. అతడే ప్రతి ఒక్కరిని నియామకుడు. లాస్ట్ లైన్ మాతాజీ, లాస్ట్ లైన్. హరే కృష్ణ. అతడే ప్రతి ఒక్కరికి నియామకుడు, నియంత్రించడి వివిధ స్థానమునందు నిలుచుచుండును. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. వాణి మాతాజీ, భాస్కర్ ప్రభుజీ. భాస్కర్ ప్రభుజీ మీరు చదువుతారా? హరే కృష్ణ. హరే కృష్ణ మాతాజీ. నియామకుని నియంత్రితుని అనగా ఆ భౌతిక దేహమును భేదపరచునది అది భౌతిక పురుషుడు అనబడును. సవా ఏష పురుషోన్న రసమయ అనడి మంత్రము ద్వారా వేదములందు ధృవపరుబడినట్లు దేహము కొన్ని మార్లు పురుషుడు అని పిలువబడును. ఈ దేహము అన్న రసదేహమని పిలువబడును. ఏలైనా ఇది ఆహారము పైననే ఆధారపడి ఉండును. అయినను దేహదారి మాత్రము దేనిని కూడా భుజింపడు. ఆ దేహ యజమాని ఆత్మస్వరూపుడగుటే అందులకు కారణము. యాంత్రిక దేహము అరుగు తరుగులకు గురియగును కనుక అది పదార్థ మార్పును కోరును. కనుక జీవుడు అధిష్టాన దేవతల నడుమ వేదము అన్న రసమయ దేహమునందే కలదు. సూర్యుడు బ్రహ్మాండమైన దేహమును కలిగి ఉండవచ్చును. మానవుడు అతి చిన్న దేహమును కలిగి ఉండవచ్చును. కానీ ఆ దృశ్య మానదేహములన్నీ పదార్థ నిర్మితములై అయినను సూర్యదేవుడు మరియు వ్యక్తిగత మనుజుడు అనగా నియామకుడు నియంత్రితుడు పరమాత్ముని అంశాలు మాత్రమే. అతడు వివిధాంశములను వివిధ స్థానములలో ఉంచుతున్నాడు. కనుక సారాంశమేమనగా పరమ పురుషుడే సర్వులకు ఆశ్రమై ఉన్నాడు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. ఒక శ్లోక ఎంత పెద్దది ఇది.
ओम ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौरभक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। यो आध्यात्मिको अयं पुरुषः असौ एव अधिदैविकः यस्तत्र उभयविच्छेदः पुरुष हि अधिभौतिकः పురుషో హ్యౌది భౌతిక। వివిధ ఇంద్రియములను కలిగిన వాడు ఆధ్యాత్మిక పురుషుడు అనియు, ఇంద్రియముల అధిష్టాన దేవత ఆది దైవకమనియు, దృష్టికి గోచరించు దేహము అధి భౌతిక పురుషుడనియు పిలువబడును। సో ఇప్పుడు శుకదేవ గోస్వామి భాగవత 10 విషయాలు దాన్ని వివరించి, సో మరలా ఈ 10వ విషయం ఆశ్రయతత్వ భగవంతుడు అన్ని వస్తువులు అన్ని వ్యక్తులు ఏవి అస్తిత్వంలో ఉంది అన్ని కూడా భగవంతుడ శక్తిలే। సంవిత్ సంధిని లాదిని భగవంతుడ మూల శక్తులు అని చెప్పేది। సంవిత్ అనేది సంధిని అనేది భగవంతుడిది ఎగ్జిస్టెన్స్, అన్ని శక్తిలో తన అస్తిత్వం ఉండేది అని చెప్పేది। సంవిత్ అనేది చేతన కాన్షియస్నెస్ జ్ఞానము, సో ఆ విధంగా సంవిత్ శక్తి। ఆహ్లాదిని అనగా ఆనందమయమైన ఇది ఆహ్లాదిని శక్తి। సో ఎనీవే, సో భగవంతుడు అన్నికి మనకు ఇప్పుడు శక్తులు కనిపిస్తుంది ఏ విధంగా ఏ ఒక యాంగిల్లో చూస్తాను, దీని వెనకాలి భగవంతుడు ఒక పురుషుడు। సో మనకి భగవంతుడు అవగాహన వచ్చేదానికి వేదమాన్మయంలా భగవద్గీతలో కూడా భగవంతుడు ఇది 8వ అధ్యాయంలో అర్జునుడు కిం బ్రహ్మ కిం అధ్యాత్మ, ఇదంతా ఏమిటి, బ్రహ్మన్ అంటే ఏమి, అధ్యాత్మ అంటే ఏమి, కిం ఆది దైవం అంటే ఏమి, ఆది యజ్ఞం అంటే ఏమి, ఆది భూతం అంటే ఏమిటి అని ప్రశ్నించేది ఉంది। ఏమిటి మాతాజీ ఆ శ్లోకాలు, అర్జునుడు ప్రశ్నలో మనకు భగవంతుడి సమాధానాలు 8వ అధ్యాయంలో లక్ష్మీపాలిక మాతాజీ। किमध्यात्मं किं कर्म पुरुषात्मा अधिभूतं च किं प्रोक्त अधिदैवं किमुच्यते अधियज्ञं कथं कोत्र देहेऽस्मिन् मधुसूदन ప్రయాణ కాలే కథం జ్ఞేయోసి నియతాత్మభిః అని అన్నారు। అంత భగవంతుడి సమాధానం దానికి ఫస్ట్ 2 శ్లోకాలు। కింతద్ బ్రహ్మ కిమధ్యాత్మ, అది దాని సమాధానం ఏం చెప్తారు భగవంతుడు। శ్రీ భగవాన్ వాచ అదే మన నిత్య అస్తిత్వము అది ఆధ్యాత్మం, నేచర్ ఆఫ్ ద లివింగ్ సోల్। ఆధ్యాత్మం అంటే మన స్వరూపము, ప్రతి జీవుడ స్వరూపము అని భగవంతుడు చెప్తారు। అది దైవత్వం అంటే ఈ విరాట్ రూపం, అన్ని దేవతలను కూడిన విరాట్ రూపము అని భగవంతుడు చెప్తారు। ఆది భౌతం అంటే ఈ భౌతిక జగత్, ఈ మెటీరియల్ నేచర్ కి అది భౌతం అని భగవంతుడు చెప్పాడు। అధ్యాత్మ స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకర విసర్గ కర్మ సంధ్యత అధిభూతం క్షరో భావః పురుషశ్చాధిదైవతం
అధియజ్ఞ హమేవాత్ర దేహే దేహభృతాం వర. ధన్యవాదాలు. భగవంతుడు ఇది అధిభూతం, అధ్యాత్మం, అది దైవం, అది యజ్ఞ అవంతా భగవద్గీత కూడా ఇక్కడ పలికిండ భగవంతుడు. సో ఇప్పుడు శుకమునిను చెప్తుండేది ఆధ్యాత్మిక, ఇది ఆధ్యాత్మ అనేది మన ప్రతి ఒక్క జీవుడ స్వరూపం, ఇది నేచర్ నిత్యమైన నేచర్. సో ఇక్కడ చెప్తుండేది దానికి ఇంకా కొంత ఎక్స్ప్లెనేషన్ ఇస్తుండేది. ప్రతి ఒక్కరు ఈ భౌతిక జగత్తులో కొంతమంది నియంత్రకులు, వాళ్ళు కంట్రోల్ చేస్తున్నారు, కంట్రోలర్స్, ఇంకొంతమంది కంట్రోల్. సో ఇది సహజం, ఇది ఎక్కడ చూస్తేనో అది ఉంటుంది అది. సో ముఖ్యంగా చూస్తే మనమందరూ భౌతిక మనుజులు, ఈ జంతువులు అంతా క్రింద దీంట్లో ఉన్నప్పుడు మనం కంట్రోల్, మన అన్ని ఇంద్రియాలు కూడా కంట్రోల్గా ఉంది. ఎవరు కంట్రోల్లో ఉంది? ఈ దేవతలు ఉన్నారు. సో వాళ్ళని ఇక్కడ చెప్తున్నారు ఆది దైవతలు, భగవంతుల విరాట్ రూపంలో వాళ్ళు భగవంతుల ఆదేశం పైన భగవంతుల వాళ్ళు మనని కంట్రోల్ చేస్తున్నారు. సో వాళ్ళకి ఆది దైవత అని ఇక్కడ చెప్తున్నారు. యాక్చువల్లీ విరాట్ భగవద్గీతలో భగవంతుల విరాట్ రూపానికి ఆది దైవం అని చెప్పేది. అన్ని దేవతలు, సమస్త దేవతలు కూడిన విరాట్ రూపం. సో అదే ఇక్కడ మనకి ఎక్స్ప్లెనేషన్. ఇప్పుడు అది దేవత దైవం, ఇంద్రియముల అధిష్టాన దేవత అది దైవకమనియు. అంటే మన ఇంద్రియాలు ఇది మన కంట్రోల్లో లేదు. యాక్చువల్లీ మనము ఒక కళ్ళు, నేను అనుకుంటాను నేను ఇది కంట్రోల్ చేస్తున్నాను, నా చేతిలో నేను కంట్రోల్ చేస్తున్నాను, నేను కాళ్ళు కంట్రోల్ చేస్తున్నాను, నా యాவது రెండు ఇది కూడా కావచ్చు, కర్మ ఇంద్రియాలు కావచ్చు, జ్ఞాన ఇంద్రియాలు కావచ్చు. ప్రతి ఒక్కటి కూడా ఇది నేరంగా అంతిమంగా భగవంతుడు కంట్రోల్లో ఉంది. అదే భగవంతుడు ఎలా కంట్రోల్లో అంటే ఇప్పుడు కంట్రోల్ అన్ని దేవతలకి భగవంతుడు వహించాడు. సో వాళ్ళకి ఆ కంట్రోల్ శక్తి ఉంది. సో మన కన్నులో కొంత టైము పని చేయదు, అది మన చేతిలో సరిగా పని చేయదు, మన కాళ్ళు పని చేయదు, మన చెవులు సరిగా వినదు. సో ఏమో మనకి రోగాలు ఇంకొకటి వస్తుంది మనకి. సో దీనికి ఇది మన కంట్రోల్లో కాదు, ఇది దేవతల కంట్రోల్లో ఉంది. ప్రతి ఒక్కటి మన 33,000 దేవతలు చెప్తారు, 33 కోటి. సో ఎలా అంటే వాళ్ళకి ఫుల్ సమస్త భౌతిక విశ్వం పైన ఒక్కొక్క డిపార్ట్మెంట్, ఒక ఇలాకాను, ఒక చిన్న ఇది కూడా కంట్రోల్ పెట్టించారు. సో మన దేహం పైనే ఈ దేవతలకి ఎంతో కంట్రోల్ ఉన్నాయి. ఇక్కడ వివరిస్తున్నారు, ఇక్కడ దాని గురించి ఇక్కడ వివరిస్తున్నారు. సో మన కన్నులకి మనం చూడాలి అంటే కన్నులో దానికి బయట ఇది కావాలి, వెలుగు కావాలి. సో తర్వాత ముఖ్యంగా సూర్యుడి నుంచి వస్తుంది అది, ఆ వెలుగు అనేది. సో ప్రతి ఒక్కటి మన దేహ భాగం పనిచేయాలంటే దేవతలు అవుతుంది. సో అది మన కొంత జీవులకి ఆ స్థానం ఉంది, కొంత జీవులకి మనకి ఈ స్థానం ఉంది. కంట్రోల్గా ఉంది ఇది. సో అయితే సుప్రీం కంట్రోలర్ కృష్ణుడే. ఈశ్వర పరమా కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్గోవింద సర్వకారణ కారణ. పరమ ఈశ్వరుడు, అంద నియామకుడు అది శ్రీకృష్ణుడు. అది దేవతలు కూడా కొంత నియమిస్తున్నారు. ఏకలే ఈశ్వర కృష్ణ ఆరసభృత్య యారే ఆచే నచాయ్ సేతాయిచే కరే నృత్య. సో చెప్తారు ఒక ఈశ్వరుడే అంతిమంలో. అంత ఉండొచ్చు దేవతలు, కొంత కంట్రోల్ ఉన్నారు, వాళ్ళు లేదు అనేది కాదు. పోతే అంతిమన అన్ని ఈశ్వరుడు, పరమ ఈశ్వరుడు శ్రీకృష్ణుడు ఒక్కడే. ఏకలే ఈశ్వర, ఏకలే, ఇంకెవరులే. ఏకలే ఈశ్వర కృష్ణ ఆరసభృత్య, అందరూ కూడా తన భగవంతుడు శ్రీకృష్ణుడ సేవకులే. యారే ఆయిచే నచాయ్ సేతాయిచే కరే నృత్య. సో వాళ్ళు ఎలా భగవంతుడు అందరినీ ఒక నృత్య చేపిస్తారు, అలాగా నృత్య చేస్తున్నారు అందరూ. మనం అందరూ అంతిమన కృష్ణుడి కంట్రోల్ అని, పరమాత్మ కంట్రోల్లో దేవతలకి ఇప్పుడు ఆ శక్తి వహించారు అని ఇక్కడ మనకి తెలిపిస్తున్నారు. విష్ణువు, బ్రహ్మ, శివుడు వంటి అధిష్టాన దేవతలు దేవదేవుడు శ్రీకృష్ణ భగవాను యొక్క పరమాత్మ రూప వ్యక్తీకరణలై ఉన్నారు. సో పరమాత్మ రూపము గర్భోదకశాయి, తర్వాత క్షీరోదకశాయి. సో క్షీరోదకశాయి విష్ణు పరమాత్మ స్వరూపంగా ప్రతి అణువులను ఉన్నారు. సో వాళ్ళు ఈ శక్తిని వాళ్ళు బ్రహ్ముడు, శివుడుకు వాళ్ళకి ఇచ్చారు. వాళ్ళకి తన నుండి సృజింపబడిన ప్రతి విశ్వమునందును ప్రవేశించి అతడు ఆ రూపములందు తనను ప్రదర్శించుకొనును. అయినప్పటికీ నియామకుడు, నియంత్రితుడు అనేది భేదములు మాత్రము నెలకొనియే ఉండును. ఉదాహరణకు సో చాలా ప్రభుపాద ఒక ఎగ్జాంపుల్ మనకి ఇస్తాను, ఉపమానము. ఫుడ్ డిపార్ట్మెంట్ అని ఉంటుంది, కంట్రోలర్ ఆఫ్ ఫుడ్ సప్లైస్ అంటారు, ఇంకేదో ఉంటుంది. సో అక్కడ ఒకరు కంట్రోల్ చేసే వ్యక్తులు వాళ్ళు ఇలాకాలో ఉన్నారు, వాళ్ళు డిపార్ట్మెంట్లో ఉన్నారు.
సో దానిపైన మనకి వాళ్ళు ఫుడ్ సప్లైస్ చేస్తారు, గ్రెయిన్ స్టాక్స్ చేసిన తర్వాత అమ్ముతారు, మార్కెట్ తెస్తారు అంతా. సో దానికి చెప్తున్నారు, ఉదాహరణకు ఆహార నియంత్రణ శాఖ యందు ధాన్య నియామకుడు మరియు నియంత్రితుడు ఒకే మూలకములతో తయారు చేయబడి ఉందరు. సో వాళ్ళు కూడా జీవులే, మనలాగే వాళ్ళు వ్యక్తులే, మనం కూడా వ్యక్తులే. అదే విధంగా భౌతిక జగమునందలి ప్రతి ఒక్కరును ఉన్నతలకు దేవతలచే నియంత్రింపబడేది వారు. ఉదాహరణకు మనము ఇంద్రియములను కలిగి ఉన్నను, అవి ఉన్నతులకు అధిష్టాన దేవతలచే నియంత్రింపబడును. వెలుగు లేకుండా మనము దేనిని గాంచలేము. ఆ వెలుగుకు పరమ నియామకుడు సూర్యుడు. సూర్యదేవుడు సూర్యలోకమున నిలిచి ఉండును. అతడే మన వ్యక్తిగత మనుజులు లేదా ధరిత్రిపై గల ఏ జీవి అయినను కళ్ళను నియంత్రించి ఉన్నవాడు. అదే విధంగా మన ఇంద్రియములన్నీను ఉన్నతులకు దేవతలచే నియంత్రింపబడు. సో ఎగ్జాంపుల్, మన కళ్ళకి కంట్రోల్ చేస్తుండేది సూర్యదేవత. సో ఉన్నారు, వాళ్ళ అధిష్టానం, వాళ్ళ కంట్రోల్ ఉంది, వాళ్ళ పవర్ ఉంది. వాళ్ళకి ఉండే వరకు మనకి కళ్ళు కనుపుతుంది. లేకుంటే సడన్ గా వింటాము, కొందరు చెప్తారు అదేమో అయింది సడన్ గా, ఇది రెటినాది ఇదైంది, ఇంకేదో ఒకటి అయింది, ఇప్పుడు కనపదు అని చెప్తారు. సమయంలో డాక్టర్స్ లేజర్ అది ఇది చేస్తారు. సో ఇది మన కంట్రోల్లో లేదు. ఆమె తర్వాత చెప్తారు డాక్టర్, లేదు మనకు కాదు, ఇంకేం చేస్తేనో కాదు, అది వాళ్ళు గుడ్డి వాళ్ళు అంతే ఇంకా. సో ఇది మనము ఈ ప్రయత్నించవచ్చు, మన శాస్త్రవేత్తలు ఇంకొకరు దీని వెనకాలి అధిష్టాన దేవతలు ఉన్నారు. సూర్యదేవుడు ఉన్నాడు దీని వెనకాలి, కళ్ళు వెనకాలి. ప్రతి ఒక్క ఇంద్రియకు కూడా ఒక ఇంద్రియ నియామకుడు, ఒక దేవతలు ఉన్నారు. అయితే సర్వ ఇంద్రియాల మాలికుడు శ్రీకృష్ణుడే. ఋషికేన ఋషికేశ సేవనం భక్తి రుచ్యతే, సర్వోపాధి వినిర్ముక్తం తత్ పరత్వేన నిర్మలం. సో సర్వోపాధి వినిర్ముక్తం. సో అక్కడ ఎగ్జాంపుల్ చెప్పేది ఋషికేశ అంటే మన ఇంద్రియాలు మూలమున ఈ ఇంద్రియాల నియంత్రకుడు భగవంతుడే, శ్రీకృష్ణుడే. భగవంతుడు వాళ్ళకే చేరేది, ఇంద్రియాలు భగవంతుడి నుండినే వస్తుంది. ఆ వివరణాలు ఇప్పుడు వింటాం ముందు శ్లోకాల్లో. ఈ విశ్వరూపము ఎలాగా ఈ భౌతిక జగత్తులో ఇంద్రియాలు, భగవంతుడు ఆ విశ్వరూపము ఒక్కొక్క భాగం నుండి ఒక్కొక్క ఇంద్రియాలు వచ్చింది. కన్నులు ఒక వైపు వచ్చింది, చెవులు ఎలా వచ్చింది, భగవంతుడు ఒక కోరిక, భగవంతుడికి మనకు మరలా ఒక అవకాశం ఇవ్వాలి మన కోరికలు పూరించడానికని, ఆయన ఒక భగవంతుడి కోరికల నుండి ఇవంతా వ్యక్తం అవుతుంది అన్న వివరణలు కూడా ఈ అధ్యాయంలో వింటాము. ఆ విశ్వరూపంలో మొదటగా కన్నులు వచ్చింది, తర్వాత చెవులు వచ్చింది, తర్వాత నోట వచ్చింది. సో భగవంతుడు ఈ మూలం ప్రతి ఒక్కటికి. సో భౌతికంగా కూడా, ఆధ్యాత్మికంగా భగవంతుడు తన వైకుంఠ జగత్తుల మూలం. భౌతిక జగత్తు కూడా వ్యక్తమయ్యేటప్పుడు, ఈ ఇంద్రియాలు వ్యక్తమయ్యేటప్పుడు భగవంతుడే మూలము. సో తర్వాత ఆ కంట్రోల్లో ఒక్కొక్క దేవతలు ఇస్తారు. సహయజ్ఞ ప్రజా సృష్ట, ఆ 3వ అధ్యాయంలో చూస్తాం. సో పురోవాచ ప్రజాపతి సో ఇది మొదలు మనకి బ్రహ్ముడు సృష్టి అయ్యేది. తర్వాత బ్రహ్ముడు ఈ యజ్ఞాలని సృష్టించేటప్పుడు ఈ దేవతలంతా సృష్టి అవుతారు యజ్ఞాలతో. భగవంతుడిని దీని ద్వారా, ఈ దేవతలని దీని ద్వారా మనం వాళ్ళని సంతృప్తి చేసేది. ఒక దేవయజ్ఞాలను ఉన్నాయి, ఆ దేవయజ్ఞాల ద్వారా. సో దాంతో మనకు వాళ్ళకి ఒక పరస్పర మనకి ఇది అవుతుంది, కాంపరేషన్ అవుతుంది. దాని ద్వారా మనకు కూడా ఇక్కడ ఇది భౌతికంగా ఏతో వాళ్ళు అనుగ్రహిస్తారు. సో వాళ్ళకు కూడా ఇది అవుతుంది అని భగవంతుడు చెప్పారు. యజ్ఞ ఎట్లా సృష్టి ఉంది అని భగవంతుడు చెప్పింది. ఈ దేవతలు ఉన్న వాళ్ళు అధిష్టాన, వాళ్ళు కంట్రోల్ చేస్తున్నారు, ఉన్నారు వాళ్ళు దేవతలు. కొంత టైము ఈ అవగాహన లేకున్నప్పుడు దేవతల అవగాహన వేరే కొంత ధర్మ వీళ్ళు ఎవరు ఎంతో దేవుళ్ళంతా పూజించుతారు, దేవతలంతా పూజిస్తారు. అవును, మనము దేవుడు ఒక్కటే, దేవాది దేవుడు ఒక్కటే, శ్రీకృష్ణ, విష్ణు, నారాయణ, వాళ్ళు ఒక్కరే భగవంతుడు. అయితే వాళ్ళు సహాయకులు దేవతలు ఉన్నారు. సో మన వేద వాన్మయంలో వాళ్ళ ఒక పూజలు, వాళ్ళ ఒక యజ్ఞాలు, వాళ్ళ అది క్రమాలు ఉన్నాయి. అయితే కాల సమయమున అది ఒక అవగాహన సరిగా లేకున్నప్పుడు మనము కూడా ఈ వేదవాన్మయంలో ఇన్ఫర్మేషన్ సరిగా తీసుకోక వాళ్ళు భగవంతుడు ఒకటే అని అనుకోండి. లేదు, వాళ్ళు భిన్నంగా, వాళ్ళు స్వతంత్రులు కారు. నెక్స్ట్ శ్లోకాల్లో చెప్తారు. ఈ అధిదైవతలు, అధి ఆత్మగా ఉండే జీవులు ఉన్నారు. మనం జీవులు అధ్యాత్మ, అది దైవకంగా దేవతలు ఉన్నారు. అది ఇద్దరు కూడా వాళ్ళ కంట్రోల్లో ఉన్నారు. ఇద్దరు కూడా అది దైవము అయిన దేవతలు కూడా మనము దాంట్లో కంట్రోల్డ్ అయిండే
జీవులు కూడా మేము కంట్రోల్లో ఉన్నాం. సో భగవంతుడు ఫైనల్ కంట్రోలర్, భగవంతుడు ఒక్కడే సంపూర్ణంగా వాళ్ళు స్వతంత్రుడు అని ఇక్కడ పాయింట్ అది కూడా మనకి తెలిపిస్తున్నారు. సో ఈ అవగాహన లేకున్నప్పుడు కొంత టైంలో ఈ మనము కూడా అందరూ ఒకటి కన్ఫ్యూజన్ చేసుకుంటామో, లేకుంటే వేరే వ్యక్తిలో ఇదంతా ఇదంతా ఎట్లా నమ్మే లేదు. కంట్రోల్ ఉంది, దేవతలు ఉన్నారు. సో ఒక్కొక్కరు ఒక్కొక్క డిపార్ట్మెంట్ వహించినారు. అయితే వీళ్ళు వెనకాలి పరమాత్మ ఉన్నాడు, పరమాత్మ కంట్రోల్ అది ఇక్కడ స్పష్టంగా ఇక్కడ మనకి తెలిపిస్తుండే. వారును మన ఇంద్రియములన్నీ విన్నతలు దేవతలచే నియంత్రింపబడును. వారును మన వంటి జీవులే అయినను ఒకరు శక్తిని ఒసగబడిన వారు కాగా వేరొకరు నియంత్రింపబడిన వారై ఉన్నారు. నియమింపబడు జీవుడు ఆధ్యాత్మిక పురుషుడిని పిలుపబడగా. సో ఆధ్యాత్మ పురుషుడు అంటే ఎవరు కంట్రోల్ అవుతున్నారు భౌతిక జగత్తులో అంత జీవులు. సో మనం మనుజులు, ఇంకా చీములు, ఇంకా చెట్టులు, ఇంకా ఇవేమో జీవరాశులు ఉన్నారు. సో వాళ్ళందరూ కూడా ఆధ్యాత్మిక పురుషులు అని ఇక్కడ చెప్తున్నారు. నియామకుడు అధిదైవక పురుషుడిగా పిలువబడను. వివిధ రకములకు కామ్యకర్మల వలనే భౌతిక జగమనందు ఈ స్థితిలో గోచరించుచున్నది. ఉన్నత శ్రేణి పుణ్యకర్మ ద్వారా ఏ జీవుడైనో సూర్యదేవుడు గాని, లేదా బ్రహ్మదేవుడు గాని, లేదా ఉన్నత లోకములందు మరి ఏ ఇతర దేవత గాని కావచ్చును. సో ఇదంతా పోస్ట్, ఇదంతా పదవిలు. ఈ గణేష, ఇంకా కార్తికేయ, ఇంకా బ్రహ్మ, ఇంద్ర, అన్ని కూడా ఇదెంత దేవతల పోస్ట్ ఉన్నాయి. ఇవంతా పోస్ట్ పదవిలు. సో ఎవరు కూడా ఆ కర్మలు వాళ్ళు పుణ్యకర్మాలు వాళ్ళు చేసి భగవంతుని సంతృప్తి చేసి వాళ్ళకి ఆ పదవి దొరకవచ్చు. సో వాళ్ళు స్వతంత్ర నియామకులు కాదు వాళ్ళు. అది అంత పోస్ట్. ఇప్పుడు చీఫ్ మినిస్టర్ ఎవరు అవుతారు, ఎవరో ప్రైమ్ మినిస్టర్ అవుతారు. వాళ్ళు మనలాగే ఒక సామాన్య జీవుడు అయితే వాళ్ళు చేసిన ఒక కార్యాలు, వాళ్ళు చేసిన ఒక దీని నుండి అవుతారు. అది భౌతిక జగత్. ఇక్కడ మనం చూసే ఒక సర్కారంలో. సో అయితే అంత్యమున సుప్రీం కంట్రోలర్ అది ఎవరు? అది శ్రీకృష్ణుడే. అది భగవంతుడు తన నిత్య స్వరూపం, అది భగవంతుడు. సో అది ఎవరు కూడా మనము ఈ మాయావాది నిరాకారవాళ్ళు చెప్పేది అలాగనే మేము భగవంతుడు అయిపోతాం అని లేదు. మనము జీవులే. మమైవ అంశ జీవలోకే జీవభూత సనాతన మనఃషష్టాని ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. సో మనం ఎప్పుడు కూడా నిత్యంగా భగవంతుడు అంశమే. మనం ఆదిభూతమో, ఆది దైవమో, లేకుంటే ఆది ఆత్మ, ఆధ్యాత్మిక 3 స్టేజెస్ అని ఇక్కడ నెక్స్ట్ లాస్ట్ గా చెప్తున్నారు. ఇక్కడ 3 స్టేజెస్ గా మనం ఉండొచ్చు. పర్టికులర్లీ ఆది ఆత్మం, అది దైవం, ఆదిభూతము ఈ దేహానికి అని చెప్తున్నారు ఇక్కడ. అధమ శ్రేణి కర్మముల కారణమున జీవుడు ఉన్నత శ్రేణి దేవతలచే నియంత్రించబడును. అనగా ప్రతి జీవుడును పరమాత్ముని పరమ నియంత్రణకు లోబడియే ఉండును. అతడే ప్రతి ఒక్కరి నియామకుడు, నియంత్రితుడడి వివిధ స్థానముల యందు నిలుపుబడుచుండును. నియామకుని నియంత్రితుని అనగా భౌతిక దేహమును భేదపరచునదియే అధిభౌతిక పురుషుడు అనబడును. సో మన గీతాలో భగవంతుడు అధిభూత అంటే భౌతిక ప్రకృతి, మెటీరియల్ నేచర్ అని భగవంతుడు చెప్పారు. ఇక్కడికి మన బాడీని చెప్తున్నారు ఇక్కడ. ఎలా అంటే అది కూడా యాక్చువల్లీ పురుష అని దానికి చెప్తున్నారు. యాక్చువల్లీ పురుష కాదు, మన అది వ్యక్తి కాదు, చేతన లేదు. అయితే కూడా ఇది ఈ భాగము, ఈ దేహము భౌతిక ప్రకృతి భాగమైన దానికి ఇక్కడ ఆది భౌతిక పురుష అని చెప్తున్నారు. సవా, దానికి ప్రభుపాదాన్ని సపోర్ట్ చేస్తా, సవా ఏష పురుషో అన్న రసమయ అనేది మంత్రము ద్వారా వేదములందు ధృవపరుచుకోబడినట్లు దేహము కొన్ని మార్లు పురుషుడు అనియు పిలుపబడను. కొన్ని మార్లు అంతే. కొన్ని మార్లు అది మన ఎగ్జిస్టెన్స్. ఇప్పుడు మన దేహం ఎగ్జిస్టెన్స్ ఉన్నాం, ఆ ఉపాధిలో ఉన్నాం మనం. దానికోసము ఇప్పుడు దానికి అధిభౌత పురుషుడు అని చెప్తున్నాం. ఇప్పుడు సామాన్యంగా ఇప్పుడు మనము అదే స్థాయిలో ఉన్నాం. మనుజులుగా ఉంటేనో ఎక్కువగా మనుజ లోకంలో ఈ రోజు ప్రస్తుత సమయంలో అందరూ అదే కాన్షియస్నెస్, బాడీలీ కాన్షియస్నెస్. నేను భారతీయుడు, నేను పాకిస్తానీ, నేను చీనాకి చేరే వ్యక్తి, నేను తెలుగు దేశం నేను కన్నడ దేశం చేరినది, నేను హిందీ దేశం చేరినవాడు, నేను ఈ కుటుంబానికి చేరినవాడు, నేను ఒక అది అని మన కుటుంబము ఇంకోటి. ఇది దేహంకే మనము గుర్తించుకొని ఉపాధితో ఉన్నాము. ఇది ఆది భౌతిక పురుషుడు. సో మనము ఆ స్థాయిలోనే ఉన్నాం మనం. సో అది ఇక్కడ చెప్తున్నారు, ఆది భౌతం ఈ స్థితి అని చెప్తున్నారు. ఈ దేహము అన్న రస దేహం అని పిలుపబడును. ఎలైనా ఇది ఆహారముపై ఆధారపడి ఉండదు. అయినను దేహదారి మాత్రము దేనిని కూడా భుజింపడు. మనకు యాక్చువల్లీ ఈ భౌతిక ఆహారాలు అవసరం లే.
మనం దేహం కాకుండా కారణం మనకు అవసరం లేదు. ఆ దేహ యజమాని ఆత్మస్వరూపుడు ఒకటే అందులకు కారణం. యాంత్రిక దేహము అరగు తరుగులకు గురియగును కనుక అది పదార్థం మార్చుచు కోరు. సో ఈ దేహం ఇది ఒక యంత్రం, ఒక మెషిన్ కావాలి, కొంత టైం సర్వీస్ చేయాలి, దానికి క్లీనింగ్ చేయాలి దానికి. సో అలాగనే దేహం కూడా ప్రతి ఒక్కటి కావాలి. ఈ ఆది భౌతిక పురుషుడు అని దేహం చెప్పేది, దీనికి అన్ని కూడా కావాలి. అధిష్టాన దేవతల నడుమ కనుక జీవుడు అధిష్టాన దేవతల నడుమ భేదము అన్నరసమయ దేహమునందే కలదు. సూర్యుడు బ్రహ్మాండమైన దేహమును కలిగి ఉండవచ్చును, మానవుడు అతి చిన్న దేహమును కలిగి ఉండవచ్చును. కానీ ఆ దృశ్యమాన దేహములన్నీను పదార్థ నిర్మితములే, భౌతిక ప్రకృతి నుండి అయిండేది. అయినను సూర్యదేవుడు మరియు వ్యక్తిగత మనుజుడు నియామకుడు, నియంత్రితుడు, పరమాత్ముని అంశాలు మాత్రమే. అతడే వివిధ అంశములను వివిధ స్థానములలో ఉంచుచున్నాడు. కనుక సారాంశం ఏమనగా పరమ పురుషుడే సర్వులకు ఆశ్రయమై ఉన్నాడు. సో ఈ ఆశ్రయం ఇది లక్షణం భాగవతంలో చెప్తుండేది. సో ఇది భగవంతుడే. సో భగవంతుడ ప్రతి ఒక్కరు వాళ్ళ భాగంగా వాళ్ళకి వ్యక్తం అవుతున్నారు. ఆశ్రయం భగవంతుడే. సో ఈ శ్లోకాల మరలా భగవద్గీత భాగవతం ఒకటే. సో అక్కడ భగవంతుడ ఆధ్యాత్మ, ఆదిభౌత, ఆది దైవం ఆ విషయాలు చెప్పారు. సో ఇప్పుడు అదే కూడా అదే భాగవతంలో శుకదేవ గోస్వామి మనకు చెప్తున్నారు. సో ఏం భగవద్గీత ఉందో అదే భాగవతంలో మనకి ఇంకా ఎక్కువ వివరణలతో ఉంటుంది మనకి. సేమ్ రెండు కూడా. హరే కృష్ణ. అందరి భక్తులకు ధన్యవాదాలు. ఒక్క సందేహం ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. మనకి పర్పటి మధ్యలో నియమింపబౌడు జీవుడు ఆధ్యాత్మిక పురుషుడు అని వచ్చింది. అనువాదంలో వివిధ ఇంద్రియంలో కలిగిన వాడు ఆధ్యాత్మిక పురుషుడు, దృష్టికి గోచరించు దేహము అధిభౌతిక పురుషుడు అని పిలువబడ్డారు. అలాంటప్పుడు ఆధ్యాత్మిక పురుషుడు జీవాత్మ అయినప్పుడు ఇంద్రియాలు ఆయన కంట్రోల్లో దేహం తీసుకుంటేనే కదా ప్రభుజీ వచ్చేది. జీవాత్మ ఇంద్రియాలు ఏం చేసుకుంటుంది? ఇప్పుడు కళ్ళు చూడాలి, చెవులు వినాలి, ఇవన్నీ చేయాలి కదా. మరి వివిధ ఇంద్రియాలను కలిగిన వాడు ఆధ్యాత్మిక పురుషుడు అంటే జీవాత్మక ఇంద్రియాలు ఉండవు కదా ప్రభుజీ. భౌతిక ఇక్కడ చెప్తుండేది భౌతిక ఇంద్రియాలు మూలంగా ఇంద్రియాలు ఉన్నాయి. ఆధ్యాత్మిక ఆత్మ అంటేనే ఈ చేతన ఎక్కడి నుండి వ్యక్తం అవుతుంది? చేతన అనేది. ఓకే, కాన్షియస్నెస్ అంటే ఓకే, కాన్షియస్ అంటే ఏమిటి? కాన్షియస్నెస్ అంటే అంటే అది మీకు అనుభవించి మీకు ఇది కావాలి, ఉండాలి, మీకు ఆ ఫీలింగ్స్, ఎమోషన్స్ రావాలి అంటే మీకు ఎలా సాధ్యం అవుతుందని. సో కాన్షియస్నెస్ అంటే ఆటోమేటికలీ ఇది ఇంద్రియాలు ఉంది అనే అర్థం. అయితే మూల స్వరూపంగా అది ఆధ్యాత్మికమైన ఇంద్రియాలు. ఇక్కడ మనకి తెలిపిస్తుండేది భౌతికమైన ఇంద్రియాలు. మూల ఇదేనే మన ఐడెంటిటీ ఉంది, మన ఐడెంటిఫికేషన్, మన గుర్తు ఉంది అంటేనే మనం జీవులో చేతన ఆత్మలు అంటే మనకి ఇది చూసేది, ఇది ఉండేది, ఈ పర్సెప్షన్స్ ఉండే కారణమనే అది కాన్షియస్నెస్. అది లేకుంటే అది లేదు. అది ఒక జడ వస్తువు. అది ఆది భౌతిక పురుషుడు. అది భౌతిక పురుషుడు అంటే అది భౌతిక అస్తిత్వం అంటే అది జడ వస్తువు, దానికి ఇంద్రియాలు లేవు. జీవాత్మ పర్టికులర్ దాంట్లో కూడా చెప్తున్నారంటే దేవతల్ని కొంత హయ్యర్ స్టేజ్, హయ్యర్ ఇది ఇచ్చి వాళ్ళు భగవంతుడి విశ్వరూపం దీంట్లో ఒక భాగంగా ముఖ్య స్థానంలో ఉన్నట్లు వాళ్ళకి భగవంతుడు భౌతిక జగత్తులో కూడా వాళ్ళకి అధికారం వహించి వాళ్ళు సత్వగుణం వాళ్ళు ప్రాప్తి చేసి వాళ్ళకి భగవంతుడు స్థానం ఇచ్చి వాళ్ళకి ఆది దైవతలు అని ఇక్కడ చెప్తున్నారు. వాళ్ళకి ఇక్కడ ఆధ్యాత్మ అని చెప్తున్నారు. యాక్చువల్ మూలంగా వాళ్ళు జీవులే, అయితే వాళ్ళు భగవంతుడు కొంత నేర సేవలనే ఉన్నారు. వాళ్ళు భగవంతుడు ఆదేశం పైన పని చేస్తున్నారు. అయితే మనం ఇక్కడ భగవంతుడు ఆదేశం పైన పని చేస్తారు. మనం మాకు స్వయంగా ఒక ప్లాన్ ఉంది, ప్రణాళికలు ఉంది. నేను ఎలా ఆనందించవచ్చు, ఎలా భోగించవచ్చు, సో సపరేట్ గా ఉంది. సో మనకు వాళ్ళు కంట్రోల్ చేస్తున్నారు. ఎవరు? భగవంతుడికి కొంత మిక్స్డ్ ఉండొచ్చు. వాళ్ళు ఇంకా సకామ భక్తులు అని చెప్తారు. వాళ్ళకి భగవద్ధామంలో ఉండే వ్యక్తులు నిష్కామ భక్తులు. సో వాళ్ళు ఇక్కడ భౌతిక జగత్ లేదు. వాళ్ళు ఆధ్యాత్మిక స్థాయిలో ఉన్నారు. వాళ్ళు నిత్య జీవులు, నిత్య సిద్ధులు. వాళ్ళు భౌతిక ఇప్పుడు జగత్తు వివరణ ఇక్కడ చెప్తుండేది సర్గ, విసర్గ, ఈ భౌతిక జగత్తు విషయాల్లో చెప్పేది. ఈ అస్తిత్వంలో మనకు ఈ ఎక్స్ప్లెనేషన్స్ ఆది దైవం, ఆది భౌతం, ఆది ఇది ఆధ్యాత్మిక లెక్కంలో లేదు. ఇది అదే లెక్కంలో దేవతలు లేరు అక్కడ.
అక్కడ నేరంగా శ్రీకృష్ణుడే తో అంత భక్తులు తన నిత్య దీంట్లో ఉన్నారు. ఆధ్యాత్మిక దేహాల్లో వాళ్ళు నిత్య భక్తి సేవా కార్యంలో ఉన్నారు. ఇప్పుడు మనకి ఇది ఎక్స్ప్లెనేషన్ అండర్స్టాండింగ్ భౌతిక జగత్ క్రియేషన్ అనేది ప్రశ్నే లేదు. ఆధ్యాత్మిక జగత్లో నిత్యమైన జగత్ ఇక్కడ అంతా జరుగుతూ ఉండేది. మన భౌతిక జగత్తులో మనము ఇక్కడ ఎలా మనం ఇంద్రియాలు, ఈ భౌతిక ఇంద్రియాలతో ఈ భౌతిక దేవతలు మనం ఎలా నియంత్రిస్తున్నారు. మనకు ఇది లేదు, నేనే ఇండిపెండెంట్, నేనే స్వతంత్రుడు, ఎవరు నా పైన ఎవరు లేరు, నేనే ఏదైనా ఒకటి శోధన చేసి ఒక కనిపెట్టి అంత పరిష్కారం చేస్తాను నేను నా బుద్ధితో నా శక్తితో. సో మనం మా భావనమే ఇక్కడ ఇండిపెండెంట్ స్వతంత్ర భావం. సో మనకు ఇక్కడ అది ఆధ్యాత్మలు అని చెప్తున్నారు. ఇంకొంత వ్యక్తిలో లేదు భగవంతుడు ఉన్నాడు, శ్రీకృష్ణుడు వాళ్ళని మనం నియమిస్తున్నారు అని తెలుసుకున్నారు. అయితే కూడా వాళ్ళకి కొంత కోరికలు ఉన్నాయి. సో వాళ్ళకి భగవంతుడు ఆది భౌతికంగా భాగంగా వాళ్ళకి ఒక దేవతలుగా వాళ్ళకి స్థానం ఇచ్చాడు భౌతిక జగత్తు. ఇద్దరు కూడా అంతిమంగా భగవంతుడి కంట్రోల్లో ఉన్నారు. ఆధ్యాత్మం, ఆది భౌతం, ఆది ఆత్మ అంటే ఆది భౌతుడు పురుషుడు అని చెప్పింది ఇక్కడ ఆది భూతం అని ఈ దేహానికి భౌతిక ప్రకృతికి దీనికి చెప్తున్నారు సపరేట్ ఇక్కడ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నాకు ఎంతగా కొంత అవగాహన ఉంది, నేను చెప్తున్నాను అంతే మాతాజీ. బాగా చెప్పారు ప్రభుజీ. చాలా కష్టంగా ఉంది ప్రభుజీ, చాలా కష్టంగా ఉంది. వచ్చి మనం ఇంకా వేరే భక్తులకు కూడా అడిగి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. యాక్చువల్లీ మనకి చెప్పండి రామకృష్ణ ప్రభుజీ, మీరు ఇంకా ఎక్స్ప్లెనేషన్ ఏమైనా యాడ్ చేస్తారు? యాక్చువల్లీ మామూలుగా ప్రభుజీ హరే కృష్ణ, దండవత్ ప్రణామ్స్. మీరు లైవ్ ఆపండి.